এই মে আখান ওগো দে, আমি তো আর পিছে পিছে টাকা দিলু। সময় নেই না, নাও খুলেছে। না, ইয়া 39 না, একদম সিম দুই আনি MB লই হই। 39 না করে দিল। মদা নুঙি আছে ওয়াইফাই ওঠাইয়া। ঘর তো কানেক্ট করবো তা। না, এবার হাতে এক্সট্রা নেট থাকবে না, হাতে যে সারো রিচার্জ ঘরে গেলে গা তো ওয়াইফাই করতে হবে। ওয়াইফাই করবো, তেল লামো যারগা। আপলোড করানি আছে। হ্যাঁ, বন্ধুরা, এবার আজকে আমাদের ইয়ে কইনা বাইরি গিরিগিথানি হাবি হজাক অইলা, কইনা বাইরি বুলিয়া। খাও, তাতে কুরানি তারা আছে। খেয়া তিয়াগি তারা আছে, পাও। কেক না থানো না সব না। মরুনি দল কালা তাকে তা ইয়ো হান, এট, এট হান, এট হান। আরে হান। বাবা, জবরদস্ত টাইট করো। আঙুলি অটোমেটিক কাট দিছে, সেটিং। ওরে, ওরে। হ্যাঁ। ও না, এটা একটা সময়। হ্যাঁ, লাইক করেছে বা। আচ্ছা, সোনালী দিদি ভাই, আমি কমেন্ট দেখতে পাচ্ছি না, আমার দেবরের মোবাইল থেকে দেখতে পেলাম। সরি, সবার রিপ্লাই দিতে পারবো না হয়তো, কারণ কমেন্ট আমি এবার শো করছে না বন্ধুরা। বাহ, বাহ। সোনালী দিদিভাই চলে এসেছে, হয়তো দিদিভাই ভুল বুঝবেন না, আমি দেখতে পাইনি। হ্যাঁ, সোনালী দিদিভাই, কারো তো কমেন্ট দেখতে পাচ্ছি না, এই যে আমার দেবরের আইডি থেকে দেখতে পেলাম। যাই হোক, যারা চলে আসেন, আমার হাবিজাবি দিদিভাই, সবাইকে সরি, মানে, কে কী বলছো আমি কমেন্ট করতে পারছি না। হয়তো বাড়িতে থাকলে সেটা সুবিধা হয়, অন্য মোবাইল থেকে দেখতে পাই। যাই হোক, ইতিমধ্যে রয়েছেন আমার কবিতা মানে মঞ্জু দিদিভাই, সাথে আমার সোনালী দিদিভাই, হাবিজাবি দিদিভাই, তিনজন টপে আছেন। এখন তো খানিক তারা দিল। মামাটা। এখন আর ডিস্টার্ব দেয় নেই তো। আই না, না, কিতা আমি দেখলাম। আচ্ছা বন্ধুরা, কেউ ভুল বুঝবেন না, হয়তো কমেন্ট আমি করতে পারবো না। এখন চলে যাবো না।